안녕 친구들, 오늘은 한국 여자 연예인 중 웜톤을 대표하는 연예인 4명에 대해 소개할게. 먼저 이 리스트에 등장하는 첫 번째 연예인은 바로 박신혜야. 그녀는 부드러운 미모와 우아한 스타일로 많은 이들의 사랑을 받고 있어. 다음은 수지. 심쿵 연기와 끝내주는 비주얼로 우리 모두를 매료시키는 그녀 말이야. 세 번째는 과연 누구? 바로 김다미야. 그녀의 발랄한 매력과 유쾌함에 빠져들지 않을 수 없지. 마지막으로 송혜교. 우아한 여신 이미지로 국내외에서 큰 사랑을 받고 있는 여배우이지. 이렇게 웜톤을 대표하는 한국 여자 연예인 4명 소개해줬어. 계속해서 함께 놀아보자고.